나는 서울에서 회계 일을 하던 평범한 여성이었다. 이름은 지수, 29살, 깔끔한 수트와 단정한 구두로 매일 빌딩 숲을 오가며 살아왔다. 숫자는 내게 안정감을 주었고 서류는 예측 가능한 질서를 안겨주었다. 하지만 내 삶은 언제나 그 반대였다. 여름이 막 시작되던 어느 날, 나는 충청도의 한 시골 마을로 향했다. 대기업의 외부 용역이 아닌 개인 농장을 운영하는 가족의 재정 정리를 도와달라는 요청이었다. 그곳은 오래된 한옥과 넓은 논밭이 어우러진 전통적인 농가였다. 햇살은 강렬했지만 전날 내린 소나기로 흙냄새가 짙게 감돌았다. 차에서 내려 가벼운 린넨 원피스를 다듬으며 주변을 둘러보았다. 넓게 펼쳐진 초록빛 논, 멀리 보이는 낮은 산자락, 그리고 흰 담장에 기와지붕이 얹힌 대저택. 마치 오래된 한국 화속에 들어온 듯했다. 주인은 50대 후반의 농장주 강민호였다. 사람들은 그를 부지런하지만 까칠한 남자라고 소개했다. 직접 마주했을 때 그 말이 허투루가 아니라는 걸 알았다. 괜한 잔소리 필요 없습니다. 할 일만 하세요. 그는 내 얼굴조차 제대로 보지 않고 서류 뭉치를 식탁 위에 툭 올려놓았다. 거칠고 낮은 목소리는 마치 오래된 나무 껍질 같았다. 며칠 동안의 첫 만남은 늘 그랬다. 짧고 건조한 말, 무뚝뚝한 태도. 차가운 벽 앞에 서 있는 기분이었다. 하지만 나는 그 안에 숨겨진 뭔가가 있을 거라 생각했다. 어느 날, 나는 직접 구운 약과와 유과를 작은 접시에 담아갔다. 굳이 할 필요는 없었지만 이유 모를 충동이 나를 움직였다. 저녁 무렵, 그는 흙 묻은 고무장화를 벗으며 들어왔다. 얼룩진 체크 무늬 셔츠와 굵은 팔뚝, 그리고 깊게 패인 주름이 그의 삶을 보여주고 있었다. 이게 뭐예요? 그냥 달콤한 게 있으면 기분이 좋아지잖아요. 그는 잠시 망설이다가 한 조각을 집어 먹었다. 씹는 동안 말이 없었지만 눈빛이 멀리 허공을 향했다. 그리고 낮게 중얼거렸다. 아내가 자주 해주던 거랑 비슷하네요. 뜻밖의 고백에 나는 잠시 말을 잃었다. 분명 좋은 분이셨을 거예요. 그의 시선이 잠깐 내게 닿았다. 좋은 사람이었죠. 벌써 오래됐습니다. 그 순간 나는 그 벽에 작은 균열이 생겼음을 알았다. 이후로 그는 조금씩 달라졌다. 서류를 설명할 때 내 말을 진지하게 듣기도 하고 가끔은 조용히 커피를 내밀기도 했다. 내 옷차림에도 시선이 머무는 걸 느낄 때가 있었다. 나는 종종 단정한 원피스에 가죽 벨트를 매거나 은빛 귀걸이를 달았다. 시골의 투박한 분위기 속에서 그런 작은 장식들은 묘하게 도드라졌다. 어느 날 저녁, 한옥 마당에 앉아 바람을 쐬고 있을 때 그가 말했다. 도시 사람들은 여기 생활 못 버틴다고 생각했는데 지수 씨는 다르네요. 나는 웃으며 대답했다. 민호 씨도 제가 생각했던 것보다 훨씬 복잡하지 않으세요. 단순히 까칠한 사람은 아니에요. 그가 낮게 웃었다. 그 소리는 거칠지만 묘하게 따뜻했다. 그날 이후 우리는 말하지 않아도 어딘가 닿아 있는 듯한 긴장을 공유했다. 농가의 저녁 공기 속에서 내 하늘빛 린넨 치마가 바람에 살짝 흔들릴 때 그의 시선이 스치듯 머무르는 걸 느꼈다. 나도 모르게 심장이 빨라졌다. 아직 아무 일도 일어나지 않았지만 모든 게 이미 시작된 듯한 느낌이었다. 다음 달, 나는 다시 충청도의 농가로 향했다. 차창 밖으로 펼쳐진 초록빛 들판과 낮게 드리운 산맥이 마음을 차분하게 했다. 하지만 내 속은 오히려 긴장으로 가득 차 있었다. 지난번의 작은 균열 이후 민호와의 거리는 확실히 달라져 있었다. 이제는 내가 그곳에 도착할 때마다 그가 기다리는 듯한 시선이 느껴졌다. 그날 나는 도시에서 산 얇은 블라우스와 검은색 플리츠 스커트를 입고 갔다. 블라우스는 목까지 단정히 잠갔지만 바람에 따라 은은히 살결이 드러났다.
작은 진주 귀걸이가 햇빛을 받아 반짝였다. 그는 내가 차에서 내리자마자 눈길을 거두지 않았다. 일찍 오셨네요. 그의 목소리는 여전히 낮고 거칠었지만 묘하게 부드러운 울림이 있었다. 네, 서류 정리할 게 많아서요. 나는 억지로 미소를 지었지만 가슴이 두근거렸다. 우리는 서류를 정리하며 마루에 마주 앉았다. 종이 위에 고개를 숙이고 펜으로 표시를 하는 동안 민호는 말없이 나를 바라보는 것 같았다. 시선이 자꾸 피부를 스치는 듯 느껴졌다. 나도 모르게 손가락이 떨려 종이에 작은 얼룩이 생겼다. 괜찮아요? 그가 물었다. 아, 네, 그냥 조금 덥네요. 그 순간 그는 자리에서 일어나 부채를 가져왔다. 한 손으로 천천히 붙여주는데 시원한 바람이 피부를 스치자 오히려 온몸이 달아올랐다. 나는 시선을 피하려 했지만 그의 손동작 하나하나가 이상하게 친밀하게 느껴졌다. 잠시 후 우리는 마당으로 나갔다. 저녁 햇살이 기와지붕에 부딪혀 붉게 물들고 있었다. 논밭에서 불어오는 바람은 풀냄새와 흙냄새를 함께 실어왔다. 민호는 삐걱거리는 목재 의자에 앉으며 내게 자리를 권했다. 여기 앉으면 바람이 제일 잘 들어와요. 나는 앉아 치맛자락을 고르며 다리를 모았다. 그 순간 그의 시선이 무심히 내 발끝에 닿았다. 도시에서 가져온 얇은 스트랩 샌들이었다. 단순한 구두였지만 거친 농가의 풍경 속에서는 낯설고 이질적인 물건 같았다. 그의 시선이 오래 머물렀다. 그 눈길에는 단순한 호기심 이상이 담겨 있었다. 도시 사람답게 옷도 참 곱네요. 그런 말씀하시니 민호 씨가 자꾸 보는 게 느껴져서요. 내가 장난스럽게 말하자 그는 잠시 멈췄다가 의외로 솔직하게 대답했다. 네, 못 보겠어요. 아니, 자꾸 보게 돼요. 그 고백은 짧았지만 나를 흔들어 놓았다. 바람 소리와 매미 소리만 가득한 농가의 저녁. 우리는 서로 눈을 피하지 않고 마주 보았다. 그 순간 말하지 않아도 알 수 있는 감정이 우리 사이에 흘렀다. 시간이 얼마나 흘렀는지 모른다. 하늘은 이미 보랏빛으로 물들고 있었다. 돌아가야 할 시간이 다가오자 나는 자리에서 일어섰다. 오늘도 감사했어요. 내 목소리는 평소보다 낮고 부드러웠다. 차로 향하려는 순간 그는 갑자기 내 손목을 살짝 잡았다. 손바닥은 거칠었지만 힘은 조심스러웠다. 지수 씨. 나는 천천히 돌아보았다. 그의 눈빛은 흔들리고 있었지만 그 안에는 분명한 열망이 담겨 있었다. 다음엔 조금 더 오래 머물러 줄 수 있나요? 그 말은 단순한 부탁 같았지만 내게는 고백처럼 들렸다. 나는 대답하지 못하고 그저 고개를 끄덕였다. 그리고 그날 밤 서울로 돌아가는 차 안에서 내 손목에 남아있는 그의 손길이 계속 떠올라 쉽게 잠들 수 없었다. 며칠이 지나고 나는 또다시 농가로 향했다. 이번에는 일부러 하루를 비워두었다. 민호의 마지막 부탁, 조금 더 오래 머물러 달라. 그 말이 마음속에서 계속 울려 퍼졌기 때문이다. 그날 나는 서울에서 산 얇은 하늘빛 원피스를 입었다. 허리를 따라 리본을 묶어 몸매가 은근히 드러났고 발에는 낮은 굽의 흰색 슬링백 구두를 신었다. 단정하면서도 여성스러운 차림새였다. 거울 속에 나는 마치 스스로도 변화를 기대하는 사람처럼 보였다. 농가에 도착했을 때 민호는 헛간 앞에서 일을 하고 있었다. 땀에 젖은 셔츠가 몸에 붙어 굵은 어깨와 팔 근육이 선명히 드러났다. 그는 내 모습을 보자마자 손에 쥐고 있던 도구를 내려놓았다. 오늘은 달라 보이네요. 그의 시선이 내 옷자락에서 발끝까지 천천히 흘러내렸다. 우리는 함께 저녁 준비를 했다. 그는 장작불 위에 솥을 올려 국을 끓였고 나는 한옥 부엌에서 반찬을 다듬었다.
좁은 공간에서 어깨가 스칠 때마다 가슴이 두근거렸다. 작은 부엌 창문으로 들어오는 노을빛이 그의 옆얼굴을 물들이고 있었다. 식사가 끝난 뒤 그는 불 꺼진 마당에 등을 기대고 앉았다. 하늘에는 수많은 별들이 떠 있었다. 서울에서는 이런 하늘 못 보죠? 나는 고개를 끄덕였다. 네, 별 대신 불빛만 가득해요. 잠시 침묵이 흘렀다. 그리고 그는 내 손에 시선을 고정한 채 조심스레 말을 꺼냈다. 도시에서만 살던 사람이 이런 데서도 편한가요? 나는 웃으며 대답했다. 편하진 않지만 민호 씨랑 있으면 괜찮아요. 그 순간 그의 얼굴에 미묘한 변화가 일었다. 눈빛이 깊어지고 입술이 살짝 굳었다. 그는 천천히 내 쪽으로 몸을 기울였다. 본능적으로 나는 숨을 고르고 치마 끝을 살짝 움켜쥐었다. 손끝에 힘이 들어가는 게 그에게도 보였을 것이다. 지수 씨. 내 이름을 부르는 그의 목소리는 낮고 떨렸다. 나는 고개를 들어 그의 눈을 마주했다. 그 안에는 지난번보다 훨씬 더 분명한 열망이 담겨 있었다. 그는 천천히 내 손등에 손을 올렸다. 굳은 살이 박인 손바닥이 닿자 피부에 전율이 일었다. 나는 도망치지 않았다. 오히려 그의 손을 가볍게 감싸 쥐었다. 그 작은 제스처가 모든 말을 대신했다. 그날 밤 한옥안에서 우리는 마주 앉아 긴 이야기를 나눴다. 창호지 문 너머로 바람이 들어와 등불을 흔들었다. 그의 눈길은 계속 내 옷차림과 작은 액세서리에 머물렀다. 손목에 은빛 팔찌, 단정히 묶은 리본, 그리고 발끝에 흰 구두. 마치 도시에서 온 모든 흔적이 그에게는 특별한 무언가처럼 보였다. 이런 게 당신답네요. 그가 낮게 중얼거렸다. 나는 얼굴이 붉어지는 걸 느꼈다. 밤은 깊어지고 말은 점점 줄어들었다. 대신 침묵 속에서 시선과 작은 손짓이 더 많은 걸 전했다. 민호는 결국 내 어깨를 조심스레 끌어안았다. 그의 품은 거칠지만 따뜻했다. 나는 저항하지 않았다. 그 순간 우리 사이에 보이지 않는 선이 넘어졌다. 그날 이후 우리 사이의 공기는 확연히 달라졌다. 농가에 도착하자마자 민호의 눈빛은 더 이상 단순한 무뚝뚝함이 아니었다. 거칠게 다져진 삶 속에서 그가 간직해온 외로움이 이제는 나를 향해 조심스럽게 열리고 있었다. 이번에는 일부러 단정한 검은색 한복 저고리에 현대적인 감각을 더한 연분홍 치마를 입었다. 허리에는 얇은 옥빛 놀이개를 달아 걸음마다 은은히 흔들렸고 발에는 낮은 굽의 검은 댕기 구두를 신었다. 도시적인 세련됨 속에 전통적인 우아함이 섞여 있었다. 민호는 내가 마당을 지나 안채로 들어올 때 잠시 동작을 멈추고 나를 바라보았다. 눈길이 치마 끝에, 다시 놀이개에, 그리고 내 얼굴로 옮겨졌다. 그는 천천히 숨을 고르며 말했다. 오늘은 더 예쁘네요. 그의 말투는 여전히 투박했지만 진심이 담겨 있었다. 우리는 함께 헛간을 정리하고 오래된 장부를 살펴보았다. 좁은 공간에서 어깨가 닿을 때마다 심장이 두근거렸다. 땀에 젖은 민호의 손등이 내 팔에 스치자 순간적으로 뜨거운 전류가 온몸을 타고 흘렀다. 나는 괜히 옷깃을 고쳐주며 시선을 피했다. 지수 씨, 불편해요? 그가 낮게 물었다. 아니에요. 그냥. 말을 잇지 못하자 그는 가만히 미소를 지었다. 그리고 내 손에 덮어놓은 그의 손, 그 온도가 예상보다 따뜻했다. 저녁 무렵 우리는 다시 마당에 앉았다. 바람은 풀잎을 흔들었고 멀리 개구리 울음소리가 들려왔다. 등불 아래 나는 무심코 치마 끝을 매만졌다. 얇은 천 아래로 드러나는 다리선에 그의 시선이 잠시 머물렀다. 나는 일부러 고개를 돌려 하늘을 바라봤다. 여긴 늘 조용하네요. 그렇죠. 하지만
요즘은 더 이상 혼자라 조용하지 않은 것 같아요. 그의 목소리는 떨림을 숨기지 못했다. 순간, 그는 자리에서 일어나 내 앞에 서더니 조심스럽게 내 손목을 잡았다. 거친 손끝이 얇은 팔찌를 쓰다듬듯 스쳤다. 그리고 천천히 나를 끌어당겨 품 안에 안았다. 그의 가슴은 넓고 단단했지만 그 안에서 들려오는 심장은 놀랍도록 빠르게 뛰고 있었다. 나도 그 박동에 맞춰 숨이 가빠졌다. 그의 손길은 결코 서두르지 않았지만 너무나 솔직했다. 치마 허리의 놀이개가 그의 손등에 닿으며 작은 소리를 냈다. 그 순간 우리는 서로를 더 이상 부정할 수 없다는 걸 알았다. 나는 그의 품 안에서 속삭였다. 민호 씨. 이렇게 해도 괜찮아요? 그는 잠시 나를 더 세게 끌어안았다. 이제는 괜찮아야죠. 내가 원하니까. 그날 밤, 우리는 오래도록 함께 앉아 있었다. 말은 거의 없었지만 작은 손길과 시선이 모든 것을 대신했다. 내 치마 자락 위로 놓인 그의 거친 손, 그리고 그 손을 감싸준 내 손가락. 바람에 흔들리는 등불 아래 세상에 우리 둘만 있는 것 같았다. 5번째 방문은 비가 내리던 날이었다. 서울을 출발할 때부터 회색빛 하늘이 무겁게 드리워 있었고 농가에 도착하자 기와지붕을 때리는 빗방울 소리가 크게 울려 퍼졌다. 마당은 젖은 흙냄새로 가득했고 신발은 금세 지늘게 묻혔다. 나는 검은색 얇은 코트를 걸치고 아내는 흰색 블라우스와 진청 스커트를 입었다. 비 때문에 머리는 살짝 젖었고 발에는 작은 굽의 가죽 단화가 번들거렸다. 마치 도시와 시골이 섞여 있는 듯한 모습. 민호는 마루에 서서 내가 오는 걸 기다리고 있었다. 이런 날씨에 왜 굳이 왔어요? 그의 목소리는 걱정이 묻어났지만 눈빛은 반가움을 감추지 못했다. 보고 싶어서요. 나는 농담처럼 말했지만 그 순간 공기는 무겁게 멈춘 듯했다. 우리는 안채 안으로 들어와 빗소리를 들으며 마주 앉았다. 방 안은 등잔 하나뿐이라 어둑했고 그 빛이 그의 얼굴을 반쯤 가렸다. 서류를 정리하려던 의도는 금세 사라지고 대신 침묵 속에서 서로의 시선을 견뎌내야 했다. 그는 갑자기 내 이름을 불렀다. 지수 씨. 나는 고개를 들었다. 서울로 돌아가면? 나 잊을 수 있어요? 그 물음은 단순한 호기심이 아니었다. 그의 낮고 거친 목소리 속엔 두려움이 담겨 있었다. 잊고 싶지 않아요. 내 대답은 망설임 없이 흘러나왔다. 순간 그의 얼굴이 무너지는 듯 부드러워졌다. 그는 곧장 내 곁으로 다가와 두 손으로 내 얼굴을 감싸 쥐었다. 거친 손바닥이 뺨을 스칠 때 눈물이 왈칵 차올랐다. 우리는 격하게 입을 맞췄다. 창호지 밖으로 들려오는 빗소리가 더 크게 울려 퍼졌다. 그의 손길은 치마 위에서 멈추지 않고 내 허리선을 따라 조심스레 감싸 안았다. 나는 그의 품 안에서 스스로도 놀라울 만큼 솔직해졌다. 작은 액세서리 하나, 스커트 자락 하나, 심지어 지늘게 묻은 구두마저도 우리 사이를 자극하는 상징처럼 느껴졌다. 한참 후, 우리는 서로의 이마를 맞댄 채 숨을 고르며 앉아 있었다. 민호의 눈빛에는 열망과 두려움이 동시에 깃들어 있었다. 이러다 우리 둘 다 상처 입을지도 몰라요. 나는 속삭였다. 그는 눈을 감았다가 다시 뜨며 낮게 대답했다. 그래도 이제 멈출 수 없어요. 그 순간 번개가 하늘을 가르며 방 안을 하얗게 밝혔다. 짧은 성광 속에서 우리는 서로의 얼굴을 선명히 보았다. 너무 가까워서 너무 진하게 물든 순간이었다. 비는 밤새도록 멈추지 않았다. 하지만 그보다 더 무겁게 내 마음을 짓눌렀던 건 우리가 이미 돌아갈 수 없는 선을 넘어섰다는 사실이었다. 다음 날, 나는 다시 서울로 향했다. 차창에 맺히는 빗방울이 마치 내 마음 같았다. 앞으로 어떤 일이 닥칠지 알 수 없었다.
단 하나 확실한 건 이 이야기는 아직 끝나지 않았다는 것이다.